ইলেকশনর আগে তো খালি টেকা আর টেকা, আর এখন যতগে টেকা খাইছইন নারি, অগুন আগে আবার লাগাই দিছইন, বুঝছো নি? আর যেতা মানষে আনা টেকা আইয়া ভোট দিছইন, ইতার মাঝে খবরও নাই। ভাইয়া, কি অইছে? অনু মানুষ দুইজন। আসসালামু আলাইকুম, স্যার। ভোট অগুলা আপনারা আমারে দিবা। ওই, এইফিরা আরো তিন চাইরজন আইছলা আর কি, মানে, তো আমরা কেউররে কথা উতা দিছি না আর কি। জি। আচ্ছা, ভোটটা দিবা আপনারা। আপনি আইছইন, ভালা অইছে। আমরা তো মানে হুনো, বিপদ আপদে, জি, যে যেতা লাগি আসতো, জি, আমারে খালি কল করবায়। 107 লাগি আছে। আপনার ভোট কটা আছে? আমরার 10-12টা ভোট আছে। আচ্ছা, আমারে দিবা, দিবা। ওই, এইগুন আপনারে দিমু। আর হিতা মানষে তো টেকা টুকা দিয়া এরারে জয় করি লইছে। আর আমার তো ভোট টেকা উকা লাগতো নায়। সবে ওই টেকা টুকা যাচিত্রা, কিন্তু আমি তো আর কারো টেকা লইতে দিছি না আমার বাড়ির মানষরে, বুঝছইন নি? আর আমার তো আর টেকা টুকা লাগতো নায়, চাচা, বুঝছইন নি? আর আমরার বাড়িআলারে থুড়া যদি খেয়াল করতা আপনে, তে একটু ভালা অইলো অনে, বুঝছইন নি? আর আমরার অউ ভাইরে থুড়া সাহায্য করবা আর কি, আমরার ভাই তো অ্যাক্সিডেন্ট অইয়া গেছে। জি, ও, তারা টেকা পয়সা দিল, দিল। ভোট গিয়া দিও, আখিলা দিও, হ্যাঁ? ওই। হ্যাঁ, নাও। আমরার চাচারে ভোটটা দিও, বুঝছইন নি? তুমি কজন? আমরা 10-12 জন আছি। তুমি লাগাইয়া। জি। দিল, টেকা পয়সা কই দিল। আবু রাখলে গিয়া দিও। আই যাই, ভোট অগুন দিবা, হ্যাঁ? আল্লাহ, আল্লাহ। আচ্ছা, আচ্ছা। ইতা অলা, টেকা ছাড়া কিচ্ছু মানতো না, কিন্তু আগে ভোট দিছি দিরা। হ্যাঁ, হ্যাঁ, কোন আছে কি বলবো? অসুবিধা নাই, ওই, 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 আর পাচ্ছি দাম। জি, অইছে। ভোট দিও রে, খাইলাম রে। ভোট ইগু দিতাম, একটা কিছু দিতা না নি। টেকা পয়সা দিলা, টেকা পয়সা দিলা। এই জ্বালা বান্ডিল শেষ অইয়া আছে। হ্যাঁ, নাও, খালি ভোটটা দিবা, হ্যাঁ? আও, চলো। ভোট দিও আমরারে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। জি, অইছে, ভোটটা দিবা, রাখ লাগি। দিমু, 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 দিমু। না, না, পয়সা না, পয়সা না, পয়সা না, পয়সা না। উন্নয়ন অইতো, আমরার কাম কাজ অইতো, আপনারে দরকারে পাইতাম। 1000 দিলা। না, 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 পয়সা না, পয়সা না, পয়সা না, পয়সা না। 2000 দিলা। পয়সা না, পয়সা না, পয়সা না। আপনারে বিপদ আপদে পাইতাম। উন্নয়ন, জি না, জি না, জি না, জি না, পয়সা না, আপনারে পাইতাম, আমরার সময় খালে দরকারে। ঠিক আছে। আমরার ভোটটা দিবা ভাই। ভোট দিমু। আর আল্লাহ জানে এমএলএ বানাইন। রাইত 2টার সময় যাইবা। জি, জি। যে আপনার আল্লাহ আমার কাছে যাইবা। জি, জি। আমার কাছে যাইবা। জি, আচ্ছা। যা, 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 যা। আকুয়া। ওই এগু মানুষ পাইছি। প্রকৃত ইমানদার মানুষ। ওইগু বিপদো চাইতাম আমি ঘুরে। ওই, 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 ওই মানুষ পাইলাম। আস্তা, প্রকৃত মানুষ। আস্তা, আস্তা বাজি। সালাম আলাইকুম, সালাম আলাইকুম। বাচ্চু জানি। ওই। কান যাইতায়? মসজিদো টিফিন নি। ভোটটা আমরা দিবা রে খাই। আমরা দিবা খাই। হ্যাঁ। দাদা, আইগে, হ্যাঁ। খরচ খরচ আছে না নি? আমার দিয়া দিতাম না নি? টাকা পয়সা দিল, টাকা পয়সা। লো। খালি রাখলে, হ্যাঁ? হ্যাঁ। চলো, ও বাদে। রাস্তায় চলো, আও যাই। ওই রাস্তায় গুটা কিতা আটা যার না, বেটারে তো আমরা সারাই ভোট উঠিয়া জিতাইলাম। আর এখন গিয়া আমরা কই গিয়া আমরা কিতা অসুবিধা? কে কইতরা? এমএলএ সাব বাড়িত আছইন নি? ওই বাড়িত, তাইন তো ভিতরে, আচ্ছা, তাইলে আমি কইয়ার গিয়া। লাগো। ঠিক আছে, 4টার সময় আইয়ার। ঠিক আছে, ওকে। হ্যাঁ। 4টা কইয়ার। চলো। ঠিক আছে, গতকালকে আইবার কথা আছিল, আজকে 4টার সময় আইয়ার। আমি কই, আমরা জানি না তো যেন, ইলেকশন জিতার বাদে আর বিভিন্ন ধরনর মানুষ ঘরো আইতরা, মানুষ মিলতরা, মানুষ তো ফালাইতে পারতাম না জানি। গতিকে ও আজকে কয়েক পার্টি আইয়ার, 4টার সময় আমি শিওর আইমু। ঠিক আছে? আহো। বাইরে মানুষ আইছইন তো। দেখছেন কে আইছে? ওহো, ও এরা আইছে নি? হ্যাঁ। সিসি দেখা যার। হয়, হয়। এরা সাইড করে কোনো বইতা। যাও, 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 যাও। ও বইতে যাও। আর মাতিও না, ইটা ইলেকশনর আগে তো খালি টেকা আর টেকা। আর এখন যতগে টেকা খাইছে নারি, অগুন আগে আবার লাগাই দিছে। বুঝছো নি? আর যেতা মানষে আনা টেকা আইয়া ভোট দিছে, ইতা মানষে খবরও নাই, খবরও নাই। আর ইতায় আইয়া তারা যত সুখ দুখ, বাড়ির পথ ঘাট, অরুণোদয়, ও কৃষি, ও কত তাই কইতরা। তারার হবিতা লাগি যায় রে, বুঝছো নি? ও, তা ঝামেলা আরে। আমারে যারা মানষে আমারে আনা টেকায় ভোট দিছে বা যারা সাহায্য করছে, নিজর স্বার্থ অইছে, নিজর পয়সা খরচ করি, নিজর ঘাম ঝরাইয়া, ইতা মানুষে সুযোগ পান না, খালি তারার কারণে। ঠিক আছে, আচ্ছা, ঠিক আছে। কইয়ার, আপনার এখানে সাইড করি, অনু, অনু, অনু বক্ক, অনু। অনু বক্ক, স্যার বারোইবা, অনু, অনু বক্ক। অনু বক্ক। ওরা ও বক্ক, হ্যাঁ, ঠিক আছে। দেখো চাইন আলী আল্লাহ, এখন উবাইতে লাগে, আইয়া দরজার মুঠি। ও, ভোট নিতে কি জাত আতবা ধরি আইয়া ভোট নিলা। আর এখন আমরার কুনু জোর লাগি না, আমরা গাঁওতে সব রাস্তাঘাটর কামর লাগি আইয়া, অনো আইয়া উবাইতে লাগে লাইন ধরিয়া 3-3 ঘন্টা, হ্যাঁ? এমএলএ সাব আছইন নি? ওই, ঘরো আছইন। 2-3 ঘন্টা থাকি আমরাও 3-4 ঘন্টা থাকি উবানো, বারোইটা না তো। আমি স্যাররে কইয়ার, উবাক্কা। ও, ওলা রে বা, স্যাররে কওয়া লাগে, আমরারেও স্যাররে কইয়া আর কইয়া, আমরারে যেমনে উবা করি থইছইন, 3 ঘন্টা অই গেছে উবানো। এই কো, আপনি ভিতরে এই কো। এই কো, এই কো। দেখরায় নি, আমরা 3-4 ঘন্টা থাকি অনো উবানো। কইলা স্যাররে কইয়া কইলা বুলে তুমি যেন অনো উবাও। এমনে পরে আইবা বার অইয়া, হ্যাঁ? আর বেটা আইতেও 2 মিনিট অইলো না, বেটারে ভিতরে হারাই দিলা। হায় রে, হায়, কিতা কইতায় রে বাবা, বুঝছো নি? এমএলএ অওয়ার বাদে সব বদলি যায় নি তা। বদলি গেল গি, হ্যাঁ? আইছি যখন বই তো কথা। ওই বও, অনো বও, পাইমু এমনে, পাইয়া যাইমু, হ্যাঁ? আইছি যখন কষ্ট করি, তে লাগাল পাইয়া যাইমু। ও। বও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছো নি? জি, ভালা, ভালা। আল্লাহ। বউক্কা, বউক্কা। জি, অইছে। কিতা কামে আইলা বুধভাই? জি। আমি তো অপেক্ষা করি, কই আপনারা কেনে আইন না? জি। কিতা কামে কাজে না কিতা? কামে আইছি, কেসে গিয়া খুব থানার ওসিয়ে মানে খুব কষ্ট দের আর কি। আপনার গেছে আইছি ওখান থাকি। কিতা করছলায় আসলে? কিচ্ছু করছি না, আমি তো এখানে নির্দোষী, আপনে খবর লইয়া দেখবা। আচ্ছা, কোন জাগা থানা? ইটা পাথারকান্দির থানা। ঠিক আছে, ইটা অইবো, কিচ্ছু অইতো নায়। আর কিতা সমস্যা করছে? আর অইলো গি আমরা রাস্তা যে আপনারে কইছলাম, আচ্ছা। আমার রাস্তাটা ওখানটা আপনে কামটা করাইয়া ইটা তো আমি ভোটর আগে কইছি না নি? কইছো না, যে আপনারা ভোট দেউক্কা, আমি আমার রাস্তাঘাটর কাম যেতা লাগে করমু। জি। যে কোনো সময় রাইত 2টার সময় অইলেও আইও। কিতা লাগি? আপনারা আমার প্রকৃত ভোটার। আপনারা ঘাম ঝরাইয়া, আপনারা নিজর পয়সা খরচ করি, আপনারা আমারে এমএলএ বানাইছইন। আর আমি আপনারার কাম কেনে করতাম না? তো তারা মসজিদ বন্ধ করি রাখো। হ্যাঁ, হ্যালো। হ্যালো। ও, আমি এমএলএ কইয়ার। আসসালামু আলাইকুম, স্যার। এই যেন বাড়িগ্রামর একজন মানুষ, তার নাম অইলো আবুল হোসেন, তান কিতা একটা কেস নি, ইটা কিতা অইছে, ইটা কিতা শেষ অয় না কেনে? জি স্যার, আজকে শেষ করি দিব এটা। ঠিক আছে, তা কালকে, আজকে যাইবা, ইটা অতি সত্বর শেষ করি দেও ওটা। জি, জি স্যার। ঠিক আছে, হ্যাঁ, হ্যাঁ। আর এক কাম করো, এরে চাও খাবাই দিও আর, হ্যাঁ? আর আপনার রাস্তার কাজ যেগু, অতি সত্বর ধরাই দিব। আমি আজকে মাতিমু, এই কন্ট্রাক্ট যে পাইছি আর কন্ট্রাক্টর, তাইলে মাতিমু, মাতি ইটা করিয়া দিমু। আর কিছু সমস্যা, আর কিতা সমস্যা? আর অইলো গি আমার গাঁওত মনে করো অরুণোদয় কিছু আছইন গরিব মানুষ। আচ্ছা। এরার কাটিলাইছইন, কাটিয়া দিলাইছে মনে করিলাও, এরারে আপনে কিছু সাহায্য করবা। এরা তো আমারে ভোট দিছে না, আমি ভোটর বাক্সত আমি ভোট পাইছি। ঠিক আছে, অরুণোদয়গুন অইবো, অইতো আবার পরে আমি চাইছি আপনার গাঁওর সব অরুণোদয় দিয়া দিমু। আর ঠিক আছে, যাকু আর যেতা কামে পাইবো, আমারে কইবা, হ্যাঁ? আচ্ছা। আইন গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ঠিক আছে। না, তানি বাবা, যাও, যাও। ও, দাঁড়াও, দাঁড়াও, আমি এই যাই, এখন যাই কি? চলো, আমি মিটিংও যাইতাম, বুঝছো নি? জি। আর তুমি যাও করছেন, ওই যে ড্রাইভারটা গাড়িটা লইয়া আইতো। আচ্ছা, আচ্ছা, গাড়ি লইয়া আইতাম। দাঁড়াও, আমার লগে যাবি। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। আমরা তোরা আপনার লাগাল পাইতাম করি আইছলাম। তুমি তো আমার কিতা করা লাগাল ভাইয়া? আপনারার কিতা কাম বুঝলাম না। আমরা তো মানে রাস্তাঘাটো থুড়া কাম কাজ আছে, তে আপনে কইলা তো ইলেকশনো যদি আপনে এমএলএ অইন, তে আমরার রাস্তাঘাটর কাম করাইয়া দিবা। ওটার লাগি আমরা সময় পাইয়ার না, আর আমরার গাঁওর রাস্তা এগুর ওলা অবস্থা খারাপ, মানে মেঘর দিনো ফাড়া মারা যার না। ইটা তোমার দরকার কিতা? ইটা পথ কিতা করতায়, পথ ঘাট দিয়া? আমরা ভোট দি আপনারে এমএলএ বানাইলাম, কইলাম, আপনে কইলা পরে রাস্তাঘাট এমএলএ যদি অইন, আপনে রাস্তাঘাট বানাইয়া দিবা। আপনারা আমারে ভোট দিছইন নি? জি, জি, আমরা তো ভোট দেওয়ায় তো আপনে গেলা না, জিতিলা না নে। জি, এরবারে তো ভোট কিন্তু আপনারা আছে, এই তো ভোট আমি স্যার, এরা, ও, এরা নানি, 25,000 দিছিলাম যে। তুমি যাও, যাও, যাও। ড্রাইভার গাড়িটা বাবা, মিটিংও যাবা, দাঁড়াও তুমি। মাত অইছে গি, ভোট তো তুমি তাইন আমারে দিছো না, আমি তো ভোট লইয়া আনছি। ওই যে টেকা দিলাম 500 500। আমি 500 500 টেকার ভোট লইয়া আনছি। গতিকে এখন তুমি আমারে ভোট দিয়া এমএলএ বানাইছো না। ভোট আমি, আমার টেকায় আমারে এমএলএ বানাইছে। আমার টেকার কারণে আমি এমএলএ অইছি। ও বেটা আমারে ভোট দিছে। ও বেটা আমারে ভোট দিছে, বেটার আমি 2000 টেকার মতো দি, বেটা টেকা নিছে না। কইছে, "না, ভোট বেচতাম নায়, ভোট আমরা ফ্রি দিমু, আপনে এমএলএ অওয়ার বাদে কাম করিও।" এখন বেটায় বেটাকে তুমি দিয়া আইলে, যে বেটায় বক্কা ভোট আমারে দিছে, কুনু টেকা নিছে না, শরীলর ঘাম ঝরাইছে, এত কষ্ট করছে, করি আমারে ভোট দিছে, আমি এমএলএ অইছি। বেটায় বেটা তুমি দিয়া বুলিলে। এখন এক কাম করো, তোমার যে আমারে ভোট যেগু দিছো, কিন্তু আমি টেকা দিলে, ই বেটা ভোটর টেকা দিছে না। গতিকে আমি ও বেটার কাম আগে করিলাই। এরার কাম করার বাদে যদি মানে পয়সা করি থাকে বা আনতাম পারি, তোমার কাম। যাও, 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 অন্য সময় যাও, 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 যাও। 500 টেকা দি ভোট লইছি, আবার তুমি কামাইতে এখানে। সবে টেকা নিছে। আজকে তার আগে আইছো। আমার কিছু মানুষ আছে, টেকা নিছে না, ভোট দিছে। চলো, আইন। এই গাড়িটা বাবা, গাড়িটা লিও, গাড়িটা লিও। এই, শুনছো, শুনছো। এই, ওদিকে, ওদিকে। এখন মাতি দাও নি। তোমার তান্ডে, তোমারে ঘুরে এলাম তার লাগি। তুমি যাই, ই 5 বছর মরিবে আইও না। কিতলে জানো নি? তোমার তান্ডে আমি 500 টেকা দি 5 বছর লাগি কিনি লাইছি। 5 বছর বাদে আবার আইও, আর তোমার টেকা দিমু না। না কিতা? স্যার, এরারে অখান কইয়ার আমি যেন তুমি যেন 500 টেকার বিনিময়ে যেন ভোটটা বেচি দিলায়, বেচি আইজ 5 বছরর লগে কত কষ্টত পড়ছো। আসলে হুনো, আমি কই, আপনারে কই, এরা তো বুঝবায় না। তোমার তো এক ভোট, আর ইটা বহুত মূল্যবান, মানে এই ভোট, বহুত মূল্যবান আছে এই ভোট। একটা ভোটর দাম কুনু বেটা দিতে পারতো নায়, কিন্তু তুমি করো কিতা? ভোটে গেলে 500 টেকা বেশি লাগে ভোট। আচ্ছা, আপনে বুঝাইছইন যে টেকা নিছিলা, যে এক ভোট আমি 5 বছর লাগি বেচিলি 500 টেকার লাগি। গতিকে তুমি তাইন যাওগি এখন। তোমার একটা কওয়ার উদ্দেশ্যটা অইলো গি ওখানে। তোমার নাম তুমি তাইন এক কাম করিও। ইবার তো আমি 500 টেকা দিয়া লই লিছি। আগামী বছর যদি ভোটো দাঁড়াইমু, ও সময় আইও, লাগে আর কিছু টেকা দিমু। যাও, যাও, যাও আর আও। 5 বছরর লগে, ও তুমি জানি 500 টেকায় বিকি খাইয়া ভোটটা বেচিলায়, বেচিয়া তুমি না, এরার তো টেকার দরকার, এরার তো, হুনো, হুনো, এরার তো উন্নয়ন দরকার নাই। আগুয়া গিয়া, যাইন, যাইন, চলো, চলো। হায় রে হায়, কিতা করলাম কও চাইন, হে? 500 টেকার আতে বড় একটা বেআক্কলি করলাম, 500 টেকা লইয়া 5 বছর লাগি বিকি খাইলাম আমরা, হে? আরে বাবাই, আমরা লাখান ইলা ভুল কাম কেউ করিও না, 500 টেকা লইয়া 5 বছর লাগি বিকি খাইও না। আর ইলা যুদি কেউ বিকি খাও, তে এই 5 বছর এমএলএর গিয়া কেউ ধার কাছ লইও না, নাইলে আমরা লাখান অলা বেইজ্জত অইবায়।